성인 남녀를 불문하고 아기부터 동물들까지도 이 코골이를 경험하게 되는데요. 하지만 흔하게 일어나는 일이기 때문에 대수롭지 않게 여기셨나요? 그렇다면 큰 오산입니다. 지금 당신의 생명을 위협할 수도 있습니다. 코를 곤다는 것은 코부터 폐까지 가는 기도가 좁아졌다는 것을 말합니다. 숨을 잘 못 쉬면 산소 공급이 일시적으로 잠깐 떨어지게 되죠. 이 산소 공급이 떨어지는 것과 숨구멍을 넓히려고 깨우는 것이 만나면 여러 가지 낮에 졸리고 피곤하고 기억력, 집중력 장애를 일으킬 뿐 아니라 장기적으로 가면 고혈압, 부정맥, 뇌졸중 등 심혈관계 질환을 일으키게 되어 있습니다. 코골이 때문에 잠을 설친 탓에 낮에는 꾸벅꾸벅 졸기 일수. 거기에 피로는 점점 쌓여만 가고 정신까지 탁해지니 큰 사고 나기 전에 나 좀 도와주세요. 대표님 안녕하세요. 예, 안녕하세요. 저희 감독님께서 이 코골이 때문에 늘 고생을 하고 있거든요. 그런데 이곳에 아주 특별한 치료기가 있다고 해서 찾아왔는데 잘 찾아온 거 맞는 거죠? 네, 맞습니다. 저희 회사가 바로 코골이 수면무호흡 치료기를 개발한 바로 그 회사입니다. 코골이나 수면무호흡증의 원인이 코보다는 주로 기도가 막히는 것이기 때문에 입 안에다 착용해서 기도를 넓혀주는 원리입니다. 산소 유입 관문인 인간의 기도는 직립보행과 언어 사용, 음식물 섭취에 따른 얼굴 골격의 변화로 다른 동물에 비해 훨씬 좁은 편. 그렇다 보니 인위적인 호흡 조절이 어려운 수면 중에는 산소 공급에 대한 큰 곤혹을 치르게 된다. 이를 해결하기 위한 우선 과제가 기도를 넓히는 것. 그 역할을 바로 이들의 제품이 하고 있다. 처음 보는 사람들은 도대체 이걸 입에 넣고 잠이 드냐, 잠이 올 수 있냐 그렇게 말씀들을 하시지만 실제 이걸 사용하는 고객들은 그렇게 큰 불편함을 느끼지 않습니다. 이유는 바로 개인마다 본을 다 떠서 제작하는 정밀 맞춤 제작 방식이기 때문입니다. 기도가 넓어질수록 좋긴 하지만 턱 관절에 무리가 올 수 있고 적정한 위치를 찾아내는 것이 중요한데 이들의 제품에는 아래턱의 위치를 조절할 수 있는 조절기가 있어 편리함을 더했다. 서울대학병원을 비롯해서 전국의 3개 대학병원에서 임상 시험을 했는데 안전성은 물론이고 효과가 아주 우수한 걸로 나왔습니다. 약 80%의 환자들에게서 의미 있는 치료 효과가 나왔거든요. 이 정도면 아주 우수한 치료 결과라고 볼 수 있습니다. 저희 아버지가 코골이 증세가 심하신 분인데 여기가 좋은 얘기가 많아서 지금 여기 방문해 봤는데요. 설명 들어보니까 굉장히 좋습니다. 이들의 제품은 이미 수면 전문 병원이나 대학병원에 코골이와 수면 무호흡증 환자들에게 처방하고 있을 만큼 이미 업계에서 인정받았다. 코골이 무호흡증의 치료는 좁은 곳을 찾아서 넓혀주는 것이 기본 목적입니다. 기도가 좁은 사람들 중에 특히 혀 뒤가 좁은 사람들에게 있어서 특히 아래턱이 작은 사람에게 있어서 해부학적으로 문제가 되는 경우가 있을 경우에 구강내 장치가 효과가 있습니다. 효과만큼이나 이 제품이 뛰어난 것이 바로 제품의 안정성. 구강 내부에 장착될 제품인데 아무렇게나 만들 수는 없지 않겠는가. 그래서 저희 회사에서는 원재료부터 생물학적, 화학적 안전성 시험을 통과한 그런 재료만 사용하고요. 거기에 더해서 제조 공정이나 사후 관리까지 GMP 시스템을 운영합니다. 그리고 제조물 책임자 배상보험에 가입해서 작은 위험이라도 관리할 수 있도록 만반의 준비를 다 하고 있습니다. 하지만 여기서 주의해야 할 점. 뇌에서 숨쉬는 것을 잊어버리는 중추성 무호흡증 환자나 고도비만 환자, 입이 벌어지지 않는 턱관절 환자와 풍치와 같은 부실한 치아를 가진 사람은 제품 사용 전에 반드시 의사와 상의를 해야 한다. 수면에 관계되는 수면을 개선할 수 있는 그런 제품들을 지속적으로 개발해서 공급할 계획이고요. 그래서 우리나라 국민들이 편안한 잠을 잘 수 있도록 하는 게 저희 회사의 바람입니다. 더불어 세계적으로도 글로벌 기업에 대해서 전 세계 사람들의 수면을 도와주는 그런 회사가 될 것입니다. 아직도 코골이로 인해서 귀를 틀어막고 계신가요? 혹은 각방을 쓰고 계신가요? 그렇다면 오늘 만나본 이들의 이 제품 하나로 코골이로부터 해방해보시는 건 어떨까요? 아주 상쾌한 하루를 맞이하게 될 겁니다. 감독님, 일로 오세요. 이게 그렇게 좋대요.